수면 무호흡은 이제 비염 하나만의 문제는 아니고 편도가 크거나 혀가 뒤로 밀리거나 기도가 좁은 경우에 더 심해질 수가 있습니다. 그래서 이제 비염만 치료한다고 해서 어떤 코골이라든지 수면 무호흡이 다 해결된다고 말하기는 어렵습니다. 단지 이제 코로 숨 쉬는 게 좀 편해지면 아무래도 입을 벌리고 자는 버릇이라든지 이런 것들이 좋아지면서 코골이 증상이 완화될 수는 있습니다. 따라서 먼저 코 상태를 확인해 보시는 것이 좋겠습니다.